দুনিয়া ছাড়ি কবরত যাইয়ুম বইতে, আঁর সাথ দুয়ানর বন্ধু আঁর ফোঁয়ারে ন যাইবো, আঁর সাথী আঁর ফোঁয়ারে কবরে ন যাইবো। হাইল্লাকার জনম জনম কিয়ামতর ফজর ফইয্যন্ত অন্ধকার কবরর মাঝে অবস্থান গরা ফরিবো দে। ও আল্লাহ, আঁই এক্কিনি নবীর মাহফিলত যাইয়ুম, হারন কিয়া? আঁর হক্কানি উলামায়ে কেরাম অলত্তুন নিজর হান্দি শুন্নি দি, কবরর ভিতরে নাকি নবী তাশরিফ আনিবো দে, উম্মত লাশ ইবারে রিসিভ গরিবো দে। ও মুনিব রে, আজিয়া বাঁশখালীর জমিনর মাঝে, মাহফিলর মাঝে যাইয়ুম দে, এন্ডে বই বইয়েরে নবীর উপরে দরুদ শরীফ পাঠ গইজ্জুম। হারন কিয়া? 14 জখম বন্ধ অই যাইবোই। দুনিয়ার হনো আত্মীয় ন থাইবো। বেয়াগ্গুনে বিদায় দিবো। ঘরত্তুন বাইর গরি ফেলাইবো। মউতর খাইট্টর মাঝে তুলি লই যারগই দি। এদিকে অনর চোগর সামনে রওনা। অনর মা গিয়ে গই, অনর বাপ গিয়ে গই, মহব্বতর দাদা দাদি, নানা নানি, আত্মীয় স্বজন গিয়ে গই। ও ভাই অল, এল্লা আঁরাত্তুন দুনিয়া ছাড়ি অন্ধকার কবরর মাঝে ফড়ি থাকন ফরিবো দে। মসজিদ সংলগ্ন কবরস্থানর মাঝে খিয়াল গরি চঅগই। অনত্তুন বড়, আঁত্তুন বড় দামি দামি হাবিল হাবিল মানুষ আজিয়া কবরে হজম গরি ফেলাইয়ে দে। মাতবুল নাই, এদ্দুর ডাকি তো ন ফারের, বাইরে অই ন ফারের, কিন্তু হাঁদিলেও আল্লাহ পাক রব্বুল আলামিন হই দিবো দে, "ولن يؤخر الله نفسا إذا جاء أجلها।" ও বান্দা, ফয়সালা হয়ে গেছে, এখন কান্না করলেও দুনিয়াতে যাওয়ার কোনো সুযোগ নাই। يطلبون الرجوع إلى الدنيا ليعملوا الصالحات। ও আল্লাহ, আজিয়া অনর বান্দা অলে হাজার হাজার টিঁয়া খরচ গরিয়েরে বাঁশখালী রায়ছটার জমিনর মাঝে মাহফিল ফরার দে, ইক্কিনি আঁরে কবরত্তুন উডিবার লাই সুযোগ দঅ, মাহফিলর মাঝে বই বই দরুদ শরীফ পাঠ গরিবার লাই। আঁরা আগে মূল্যায়ন ন গরি, এই মাহফিল কি কবরত হাজত আইবো না, ইয়ান আঁরা চিন্তা ন গরি। হুজুর তানা হতা হইয়ে দে গলা ফাড়ি ফেলাইয়্যি, তারপরে আঁরা চেয়ারা বিমুখ গেলাম গই, আঁরা চেয়ারা ফিরাই ফেলাই। ও মুনিব, আর দিবার সুযোগ দন, ইক্কিনি দুনিয়ার জমিনত যাইবার লাই। আল্লাহ হইবো দে, বান্দা রে, আর তো সুযোগ ন ফাইবা, সুবর্ণ সুযোগ তোঁয়ারে দিলাম দে। ওই টাইমর মাঝে মাহফিলত ন যঅ, দুয়ার ন দেহ, তোঁয়ার চোগে দেইক্কো দে সিনেমা হলত দুয়ার, যাত্রার প্যান্ডেলত গিলা, মিলাদ মাহফিলর প্যান্ডেলত যাই ন ফারো। এন হইলে অনে কিন্তু কবরর ভিতরে হাঁদিত ফারিবন দে, হনো ফায়দা অইতো ন, হনো লাভ অইতো ন। এতাল্লাই হায়াত ইয়ানরে দাম দিবা, ইয়ানরে মূল্যায়ন গরিবা। বউত বড় নিয়ামত ন না? 60 বছর, 80 বছর, 120 বছর হায়াত লই জীবন যাপন গইত্তে লাইগ্গন দে। ও ভাইয়ার, সবচাইতে চালাক মানুষ হলো যিবে হায়াত ইয়ান ফাই দুনিয়ার জমিনত থাকিয়েরে ভিতরে ভিতরে মসজিদ সংলগ্ন কবরস্থানর হতা চিন্তা গইজ্জে। এক সিনা মাটির নিচে কঙ্কিটন মনকিমন মাটি বুকুর উঅর লইয়েরে কিয়ামতর ফজর ফইয্যন্ত হাইল্লাগা ফড়ি থাকন ফরিবো দে। ও আল্লাহ, ইক্কিনি জীবন গুনা মাফ গরি দঅ, আল্লাহ আঁরে কবুল গরি লঅ। ইক্কিনি কবরত যাইয়েরে আঁর মদিনার রসুলে দেখন মাত্র নবীরে চিনিত ফারিবান, আঁর নবীরে সালাতু সালাম পেশ গরিত ফারিবান। বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। ইয়া গাউসুল আজম। জিন্দাবাদ, জিন্দাবাদ। সালাতুন ইয়া ন আইস্যো, হতা ন বুঝিলে আঁর এক্কা চাই থাকো। ন আইস্যো, ও বাজি, ন বুঝিলে আঁর এক্কা চাই থাকো। নবী ছাড়া হনো আফন আছে না? আঁর আল্লাহ আপন অইয়্যে দে আঁরার নবী, ঠিক না বেঠিক হবা? তোমার আমার আপন কে একটু শোনো না, যিনি আপন তিনি কাঁদেন সোনার মদিনা। বলো না সুবহানাল্লাহ। আমার আপন কে একটু শোনো না, যিনি আপন তিনি কাঁদেন সোনার মদিনা। হায় হায় ওই নবীজির কাছে চলো হয়ে দিওয়ানা। বলুন, ওই নবীজির কাছে চলো হয়ে দিওয়ানা। ডাইনে বামে মাটি মাটি আমার মাটির বিছানা, ডাইনে বামে মাটি আমার মাটির বিছানা। আমি চলে যাব, আমায় তোমরা ভুইলা যাইও না। আমি মরে যাব, আমায় তোমরা ভুইলা যাইও না। ডাইনে বামে মাটি আমার মাটির বিছানা, ডাইনে বামে মাটি আমার মাটির বিছানা। সালাতুন ইয়া। সাগরত্তুন আইয়ে, লবণর মারত্তুন আইয়ে, দোকান শেষ গরি, অফিস শেষ গরি আইয়ে, ঘরত ঢুকি, হানা ফিনা হাই শুই, ফুজি অলর হতাবার্তা হর। আতিক্কে রাইতর 1টা 2টা বাজে যদি শরীরত্তুন প্রাণ পাখি বাইরে যাগই, রুহ যদি বাইরে যাগই, এলাকার মাইনষে যদি হঅর দে, ওয়া, আঁরা শঅরে শঅরে নামাজ ফরি আইস্যুম, তারফরে গোসল দিয়ুম, কাফন ফরাইয়ুম, মটর সাইকেল তুলিয়েরে কবরস্থানত লই যাইয়ুম গই। রাইত্তান এক্কেনে তোঁয়ার স্বামীরে তুমি সুঁই দঅ। এন হইলে বিবিয়ে হইবো দে, ও আল্লাহ, এতদিন ফইয্যন্ত আছিলাম দে, কিন্তু ইবার শরীরত্তুন যহন রুহ বাইর অই গিয়ে, এই মরা ইবারে নাতিয়ে সুঁই দিত ন ফাইজ্যুম, হনো সুঁই দিবো না? কেন লাগে দে, হনো ডর লাগে দে, কি লাগে? ডর লাগের, ভয় লাগের। নিজর বিবি অনর হাঁছত্তুন গেইয়ই, ফুজি অল বিয়াগ্গুন সরি গিয়ে গই। এতল্লা হদ্দে, ঘরের বিবি ছেলে মেয়ে আছে যাহারা, জন্মের মতো বিদায় করে দিবে তাহারা। ঠিক না বেঠিক? ঘরের বিবি ছেলে মেয়ে আছে যাহারা, জন্মের মতো বিদায় করে দিবে তাহারা। হায় হায় শেষে বুঝলাম এই দুনিয়ায় কেহ আমার না। বলুন, শেষে বুঝলাম এই দুনিয়ায় কেহ আমার না। ডাইনে বামে মাটি আমার মাটির বিছানা, ডাইনে বামে মাটি আমার মাটির বিছানা। সালাতুন ইয়া। আমার হাল্লা বুলি এত হষ্ট, এত ফরিশ্রম গইত্তে লাইগ্যন দে, বিয়াগ্গুনে অনরে আঁরে ভুলি যার গই। ও হুজুর, আঁরে ন ভুলিবো দে হনে? আঁর মদিনার রসুলে সারা জিন্দেগি হাইন্দে আঁরা উম্মত অলল্লা বুলি। এখনো ফইয্যন্ত রওজা মুবারকর মাঝে হাঁদের। কিয়ামতর ময়দানত বেগ্গুনর জুবানদি বাইরিবো দে, ইয়া নফসি, ইয়া নফসি। কিন্তু আঁর নুরুন নবী হইবো দে, রব্বি হাবলি উম্মতি। বড় গরি হঅ সুবহানাল্লাহ। আল্লাহ হইবো দে, বন্ধু রে, অনে কিয়ামতর ময়দানর মাঝে কিয়ল্লা হাইন্দা লাইগ্যন দে? ও আল্লাহ, আঁই দুনিয়ার জমিনর মাঝে তশরিফ আনিলাম দে। বাফ ন দেখি খাজা আব্দুল্লাহ দুনিয়াত্তুন বিদায় লই, 6 বছর বয়সর মাঝে মা হারাই ফেল্লি। আঁই নবী মা বাফ হারাই আঁর উম্মত অলরে বুকত লই আছিলাম দে। আঁই কিন্তু যাইতাম বুলি মেরাজর রাতিয়া অনরে হইলাম দে, লামকানত আরশে আজমত থাই যাইবাল্লাই। আঁই নবী ন থাকি। কিয়া? হযরতে ইদ্রিস আলাইহিস সালাতু ওয়াস সালাম বেহেস্তর মাঝে ঢুইক্কে দে, আর বেহেস্তত্তুন বাইর ন অয়, উম্মত অলর হতা ভুলি গিয়ে গই। আঁর নবী আঁর উম্মত অলর হতা ভুলি ন ফারে। উড়তে যাইতে যাইতে আরশে আজমত ফইয্যন্ত গিয়ে দে। আঁর নবী ছটফট গরের। আল্লাহ হদ্দে, বন্ধু রে, বন্ধু, এন গরি ছটফট কিয়ল্লা গইত্তে লাইগ্যন দে? ও আল্লাহ, আঁই যদি অনর হাঁছে থাই যাই গই, আইন্দা হালিয়া ফুগদি যখন সূর্য উদিত অইবো, আঁর কলিজার টুকরা সাহাবায়ে কেরাম অলে আঁর নবীরে ন দেখি হাঁদিবো দে, মদিনা শরীফ আঁধার অই যাইবো। আঁর সাহাবী আউলিয়া অলর কান্নার রুল ফরি যাইবোই। আল্লাহ, এক্কিনা আঁরে বিদায় দঅ, আঁই দুনিয়ার জমিনর মাঝে যাইয়ুম গই। রাতারাতি আঁর খোদা আঁর নবীরে মেরাজ শরীফ গরাইয়েরে দুনিয়ার জমিনর মাঝে ফাটাই দিয়ে দে। وما كان الله ليعذبهم وأنت فيهم। বন্ধুরে, তুই দুনিয়ার জমিনত যঅন গই, আঁর নবী উম্মত অলরে বুকত বাজাই লই, সোনার মদিনার মাঝে শুই রইয়ে দে, এতাল্লাই নবী আছে দে আঁরার মাঝে, আল্লায় অনরে আঁরে গজব দিয়েরে ধ্বংস ন গরেদ্দে। যদি নবী ন থাইকতো বলি, দুনিয়ার মানুষ বেগ্গুনরে ধ্বংস গরি দিতো। নবীর উসিলায় দুনিয়ার মাঝে আছো, আবার নবীর শানর মাঝে বেয়াদবি গইত্তে লাইগ্গো দে। ডঁর গরি হঅ, নাউজুবিল্লাহ। মোল্লা চিনলি না? এতাল্লাই নবীর উসিলায় আইস্যো, নবীর উসিলায় বাইচ্যো, নবীর উসিলায় ভালা গরি শান গরি জীবন যাপন গইত্তে লাইগ্গো দে। তো আঁর নবীরে মুহাব্বত গরনান দরকার আছে নাকি নাই? জিন্দা নবী, কি নবী অবা? জিন্দা আছে নাকি নাই? تو زندہ ہے واللہ، تو زندہ ہے واللہ، میرے چشمِ عالم سے چھپ جانے والے، میرے چشمِ عالم سے چھپ جانے والے، چمک تجھ سے پاتے ہیں سب پانے والے، میرا دل بھی چمکا دے چمکانے والے۔ صلاۃ یا আঁর নবী, আঁরার উম্মত অলল্লাই এহনো হাঁদে। কিয়ামতর ময়দানর মাঝে নবীয়ে হাঁদিবো, উম্মত অলরে তালাশ গরিবো। আল্লাহ হঅদ্দে কোরআন শরীফর ভিতরে, عسى أن يبعثك ربك مقاما محمودا। ও বন্ধু, আঁই খোদা কিয়ামত গইজ্জি দি, কিয়ামত সাজাই দি, অনে নবীর শান মান দেখাইবার লাই। বড় গরি হঅ, সুবহান। মাকামে মাহমুদ আঁর নবীর লাই, মাকামে মাহমুদ হাল্লা বা? আঁর নবীর লাই, মাকামে মাহমুদ, আঁর নবী আসন গ্রহণ গরিবো। আঁর নবী যখন হাঁদের, আল্লাহ হঅদ্দে, ও বন্ধু, কিয়ল্লা হাঁইনতে লাইগ্গন দে? আঁই কোরআন শরীফত হই দি ন না, ولسوف يعطيك ربك فترضى। ও রাসূল, আমি আল্লাহ অচিরেই আপনাকে খুশি করব, আপনাকে এমনভাবে দান করব, আপনি সন্তুষ্ট হয়ে যাবেন। বন্ধুরে, ইবা তো দুনিয়ার জমিন নয়। আঁই অনরে দুনিয়ার জমিনর মাঝে বেশি হাঁদাই। তায়েফ শরীফত গিয়ন দে, মানুষ অলে ফাত্তর মাইজ্জে দে, অনরে ফাগল বুলি হইয়ে দে, রক্ত মুবারক ঝরিগি, অনর শরীরর মাঝে আঘাত গইজ্জে। ইয়া রাসূলুল্লাহ, উহুদর ময়দানত গিয়ন দে, অনে দান্দান মুবারক শহীদ গইজ্জন, মাথা মুবারকর মাঝে লোহার রড পর্যন্ত মারি দিয়ে দে। ইয়া রাসূলুল্লাহ, অনে দুনিয়ার জমিনর মাঝে হাঁইন্দন, উম্মতর লাই বুলি, কিয়ামতর ময়দানর মাঝে হাঁদিলি, আঁই খোদা তো সহ্য গরি ন ফারির। ও বন্ধু, অনে কি চঅন দে কিনা আঁরে হঅন না। আঁর রসুলে হঅদে, ও আল্লাহ, আঁই কিছু ন চাই, কিছু ন চাই। আঁর গুনাগার উম্মত যেগুন, আঁর নবীরে ন দেখিয়েরে, নবী, নবী বুলি হই হাঁইন্দে দে। আজিয়া বাঁশখালীর জমিনর মাঝে, সাগর ফারর মাঝে মাহফিল চলেদ্দে। ইতারা দুনিয়ার হাজ কর্ম বিয়াগ্গিন ফেলাই দি, আঁর নবীর মাহফিলর মাঝে আইস্যি, খুশি দি, এরে নবীর উপরে গুন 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 গরিয়েরে দরুদ শরীফ পাঠ গইজ্জি। আল্লাহ, আঁর উম্মত এগুনরে আঁই নবী চিনি, যাদের কলবর ভিতরে আঁই নবীর মহব্বত ভালোবাসা আছে, ও খোদা, আঁর উম্মত এগুনরে আঁরে দি ফেলো। আল্লাহ কইবো দে, বন্ধুরে, অনে টেনশন ন গইজ্জন, অনে ন হাইন্দন, ন হাইন্দন। আঁই খোদা সমস্ত উম্মত বেগ্গুনরে অনরে দান গরিলাম। এতল্লা আঁর নুরুন নবী হদ্দে, إن الجنة حرمت على الأنبياء حتى أدخلها، وحرمت على الأمم حتى تدخلها أمتي. ও উম্মত, তোঁয়ারা খুশি অই যও গই। আঁর আগে যত নবী রসুল যুগে যুগে কালে কালে দুনিয়ার জমিনর মাঝে তশরিফ আইন্নি, আঁর খোদা সমস্ত নবী রসুল বেগ্গুনর লাই নিষিদ্ধ গরি দিবো, তোঁয়ারা বেহেস্তর মাঝে ঢুকিত ন ফারিবা। ও আল্লাহ, কেন? আঁর হাবিব যতক্ষণ ফইজ্জন্ত বেহেস্তর মাঝে ন ঢুকে, তোঁয়ারা ঢুকিত ন ফারিবা। ও উম্মতর মাইয়াফোয়া মরদফোয়া, জান্নাতর মাঝে সর্বপ্রথম আঁই নবী প্রবেশ গইজ্জুম দে, সাথে সাথে হনো নবীর উম্মত আঁই নবীর উম্মতর আগে বেহেস্তর মাঝে ঢুকিত ন ফারিবো। খুশি লাগের নাকি ন লাগের? খুশি নাকি বেজার? নবীর উম্মত অইত ফাইজ্জো দে, নবীর হারনে আঁরার দাম বাড়ি গিয়ে। হারন কিয়া? আঁর নবী দামি, আঁর নবী শ্রেষ্ঠ নবী, ইমামুল আম্বিয়া, ইবা তো সাইয়্যিদুল মুরসালিন ন না? যেই নবীরে আঁর খোদা এত মহব্বত গরে দে, মেরাজর রাতিয়া মসজিদে আকসার মাঝে সমস্ত নবী রসুল বেগ্গুনরে আঁর নবীর পিছনে তিয়া গরাইয়্যে, আঁর নবীরে জায়নামাজ দিয়েরে সর্বপ্রথম আঁর ইমামর জাগাত দিয়্যে। ও বন্ধু, অনে ইমামতি গরিবন দে, আজকে নামাজ অনে ফরাইবন দে। আঁর রসুলে মেরাজর রাতিয়া সমস্ত নবী রসুল বেয়াগ্গুনর ইমামতি গইজ্জে দে। আঁর নবী নামাজ ফরাই দিয়্যে, আঁর নবী ইমাম, সমস্ত নবী বেয়াগ্গুন মুক্তাদি। বড় গরি হন, সুবহানাল্লাহ। আল্লাহ আঁর নবীর মতো কিছু বানাইয়ে না। আয় খতমে রুসুল ফখরে উমম শাহে মদিনা, আয় খতমে রুসুল ফখরে উমম শাহে মদিনা, দিখলা দে মুঝে মঞ্জরে গুলজারে মদিনা, দিখলা দে মুঝে মঞ্জরে গুলজারে মদিনা। সালাতুন ইয়া। اللہ نے مکہ ہی میں کعبہ بنایا، اس کعبہ کا کعبہ تیرے مرقد کو بنایا۔ اللہ نے مکہ ہی میں کعبہ بنایا، اس کعبہ کا کعبہ تیرے مرقد کو بنایا۔ ہر سال میں حاجی چلا جاتا ہے مدینہ، ہر سال میں حاجی چلا جاتا ہے مدینہ۔ دکھلا دے مجھے منظر گلزار مدینہ، دکھلا دے مجھے منظر گلزار مدینہ۔ اے ختم رسل فخر امم شاہ مدینہ، اے ختم رسل فخر امم شاہ مدینہ، دکھلا دے مجھے منظر گلزار مدینہ، دکھلا دے مجھے منظر گلزار مدینہ۔ صلاۃ یا۔ ولسوف يعطيك ربك فترضى. ও বন্ধু, ন হাইন্দন, অনর উম্মত বেয়াগ্গুন অনে লই ফেলন। আঁর নবী কিয়ামতর ময়দানত হাঁদিবো দে, আঁর উম্মত অলরে বাঁচাইবার লাই। বড় গরি হঅ, সুবহানাল্লাহ। আজিয়া এন্ডিল্লা উম্মতে গুনে নবীর হতা ভুলি গিয়ে গই, নবীর হতা হইলে উইনতো ন চায়। এতে দুনিয়াবি হনো উগ্গা মানুষর হতা হইলে, ও বোন, এন্ডিল্লা মহতী অনুষ্ঠানর লাই, হোলি খেলার লাই, দুনিয়াবি হত ধরনর হাজর লাই লক্ষ লক্ষ টিঁয়া খরচ গরি ফেলায়, কিন্তু বছরে এক্কান সংগঠন গরিয়েরে, ইমাম হুসাইনর নাম দিয়েরে মিলাদ মাহফিল ফরাইয়ুম দে, অ ভাই, কিনি টিঁয়া ফইসা দঅ না, দিতে ন চাই, মাহফিলত আইয়ো না, আইসতে ন চাই, লাভবান কি? হয়তো চোগে তো ন দেখির, আবার ইয়া কিন্তু চোগে দেখা ন যায়, চোগে দেখা ন যাইলে বুলি নাই হইত ফারিবা না, এহন তো সূর্য দেখা ন যার, তাই বুলি সূর্য নাই, ইয়ান তো হই ন ফারিবা। হুজুর, এহন কি সূর্য আছে? জি, আছে, আছে। বাংলাদেশর মাঝে আঁধার অইয়ে, ফছিম মিক্কা একটু গরি খিয়াল গরি চঅ গই। এনে কল দিলে মতন হইবো দে, সৌদি আরবর মাঝে টাইম এতন অইয়ে, মিশরর মাঝে এতন অইয়ে। এইভাবে সূর্য সর্বপ্রথম দেখা যাচ্ছে আজ এই দেশর মাঝে। এইভাবে বাংলাদেশর লই মালয়েশিয়ার লইয়েরে যখন হিসাব গরি চাইবন, মালয়েশিয়া আঁরার বাংলাদেশর 2 ঘন্টা আগে সূর্য ইয়ান দেখে, এরপরে আঁরা সূর্য ইয়ান দেখির। আস্তে আস্তে সূর্য যখন পশ্চিম মিক্কা যাইবই, যেগিন ফুব দেহাদি আছে, ওই দেশ বিয়াগ্গিন অন্ধকার অই যাইবই। হুজুর, তইলে সূর্য আছে, আঁরা ন দেখিদ্দি। জি অ ভাই, সূর্য যখন পশ্চিম দিকে গিয়ে বাংলাদেশ আঁধারে পরিণত অইয়ে। হুজুর, তইলে সূর্য ইয়ান আবার আইবো নাকি? জি আইবো। হঁত্তে আইবো দে, আইয়েদ্দে হালিয়া। এই জামে মসজিদর মাঝে ফজরর নামাজসান ফরিয়েরে ফুব মিক্কা চাই থাকিবা। হঠাৎ গরি দেখিবা দে, আঁর খোদা সূর্য ইয়ান পূর্ব দিকে আবার তুলি দিয়ে। ঠিক না বেঠিক বা? তইলে চোগে ন দেখিদ্দে নাই বুলি ন হইয়ো। টাইম মজিন আই যাইবই। হুজুর, তো আঁর নবী তইলে কবরত আইবো? জি আইবো। জন্নত জাহান্নাম আছে? জি আছে। মিজান আছে? জি আছে। ফুলসিরাত আছে? বিয়াগ্গিন আছে। হুজুর, হঁত্তে দেইক্কুম দে? আবার টাইম অইবো তো। শরীরত্তুন যখন রুহ বাইর অই যাইবই, তোঁয়ারে কুসুম গরম জলে গোসল দি, চারগুন তকবির দি জানাজার নামাজসান আদায় গরি, যখন কবরর মাঝে শুয়াই দিবো, দুনিয়ার আত্মীয় স্বজন বিয়াগ্গুন যখন চলি আইবো, ওই কবরর ভিতরে আঁর খোদা তোঁয়ারে যখন জিন্দা গইজ্জে, এহন দেখা যাচ্ছে দুনিয়ার মুহাব্বতর আপনজন হনকিয়া নাই। ওই কবরর ভিতরে আল্লায় কোরআন শরীফত হইল দি, হুজুর তারা ফরি ফরি ওয়াজর মাঝে বয়ান দিল দি, বিয়াগ্গিন কবরর ভিতরে তুঁই ফাইবা। ওই সময় দেখনর পরে হাঁদিলে হনো ফায়দা ন অইবো। এতাল্লাই চোগে ন দেখিয়েরে বিশ্বাস গরো। আঁর খোদা হদ্দে, আল্লাযীনা ইউমিনুনা বিল গায়ব। ও খোদা, ন দেখিয়েরে কেনগরি বিশ্বাস গইত্তাম? আল্লাহ হদ্দে, বান্দা, আঁই খোদা তো গায়েব ন না, অদৃশ্য ন না। আঁই খোদারে ন দেখিয়েরে ঈমান আইন্নো দে। আল্লাহরে ন দেখো, ঈমান আইন্নো। ফেরেশতা ন দেখো, ঈমান আইন্নো। মিজান ফুলসিরাত ন দেখো, ঈমান আইন্নো। জন্নত জাহান্নাম ন দেখো, ঈমান আইন্নো। এইরকম মসজিদ ভিড়র মাঝে, ভিড় ফারর মাঝে, ফইর ফারর মাঝে, বাঁশবাগানর মাঝে, আঁধার কবরর মাঝে শুয়াই দিয়ে দে। এরে কবরর ভিতরে তাজিব আছে, তানঈম আছে, চোগে ন দেখিলেও, ও উম্মত, তোঁয়ারা বিশ্বাস গরো। আঁর নবী হদ্দে, যেদিন তুঁই দুনিয়া ছাড়িয়েরে অন্ধকার কবরত যাইবা, ইন বিয়াগ্গিন দেখিবা। এতাল্লাই, অনল্লাই সুবর্ণ সুযোগ, ইক্কিনি হায়াত থাকিতে নামাজ ফরো গই, মসজিদ ধরো গই, বউ ফোয়ারে পর্দা মজিন চলো, কোরআন শরীফ তেলাওয়াত গরো। ও ভাইঅল, মানুষ অলরে হষ্ট ন দিবা, মুরব্বি অলর লই বেয়াদবি ন গরিবা, মিছা হতা ন হইবা, গীবত ন গরিবা, চুগলখুরি ন গরিবা, বউ ফোয়ারে পর্দা সহকারে জীবন যাপন গরাইবা, ভাইয়ে ভাইয়ে ভালা সম্পর্ক রাখিবা। ও মুহাব্বতর ভাইঅল, বইনর হক ভালা গরি আদায় গরিবা। কলিজার টুকরা মা বাপ দুইজন আছে দে, এই মা বাপর ইজ্জত গরিবা। কারণ কিয়া? মা বাপ হদে বড় নিয়ামত ন না? আঁরারে হদিন হষ্ট গরি ফাইল্লে দে, নিজে ন হাইয়েরে হাবাই, নিজে ন ফরিয়েরে আঁরা ফুজ্জি অলরে ফরাই। ও মা বাপ, আজিয়া কবরর মাঝে শুই রইয়ে দে, এক্কার ফুজ্জি অলে হাঁদের, কবরস্থানর ডাকত যাইয়েরে মা বাপরে ডাকের। ও ভাইঅল, এইভাবে যখন মা বাপর ইজ্জত গইজ্জো, মা বাপর সেবা যখন গইজ্জো, নেক আমল গরিয়েরে সওয়াবর গাট্টি ভরপুর গরিয়েরে কবরত যো, দুনিয়ার বেগ্গুন ফর গিয়ই, আঁর দয়াল নবী তশরিফ আনিবো। আঁর নবী হদ্দে, ইন্নামাল কবরু রাউদাতুম মির রিয়াদিল জান্নাহ। ও উম্মত, তুঁই যখন নেক আমল গরি সওয়াবর গাট্টি ভরপুর গরিয়েরে কবরত যখন গিয়ো, টেনশন ন গরিবা, ওই কবর ইবা জন্নাতর বাগানে পরিণত অইবো। বড় গরি হও, সুবহানাল্লাহ। মারহাবা ইয়া। জলওয়াগর হয় ইয়া ইমামাল মুরসালিন, জলওয়াগর রাহমাতাল লিল আলামিন। মারহাবা ইয়া। আল্লাহ আঁরারে কবুল গরক, বড় গরি হন না, আমিন। তইলে আঁরাত্তুন এইরকম মাহফিল ফরন্নান, ইক্কিনি মাহফিলত আইয়েরে নবীর উপরে দুরূদ শরীফ পাঠ গরন্নান দরকার আছে না নাকি না? ইন ছাড়া কবরর মধ্যে আর কিছু হাজত আইবো না, টাকা পয়সা কিছু যাইবো না। এই অনরা একটু আঁড়ি চাইয়ন না, বাঁশখালী জমিনর মধ্যে পাঁচতলা ফাউন্ডেশন দি ঘর বান্দি, টাইলস গরি ফেলাইয়ে, উঅরে পর্যন্ত টাইলস গরি ফেলাইয়ে দে। মালিক হডে ফুসার লইলে বিয়াগ্গুনে এনে চোগর ফানি ছাড়ি দি হাঁদে। কিয়া বা, ঘর গেন হনে বাইন্দে দে? ল্যান্ডলর্ডে হদ্দে। বাইন্দে দে মালিক ইবা আজিয়ত্তুন 10 বছর আগে দুনিয়া ছাড়ি কবরত গিয়ে গই। ও মুরব্বি বাফুল যুবক ভাইয়ল, যখন অনরে ঘর ইয়ানত্তুন বাইর গরি মউতর খাট্টার মাঝে তুলে, হাঁদিবা দে গুজরি গুজরি, লক্ষ লক্ষ টিয়া খরচ গরিয়েরে এত সুন্দর জায়গা জমিন লই, ডঁর উগ্গো পিঁডা জুড়াই চতুর্দিকে বাউন্ডারিও দিলাম, এত সুন্দর গরি ঘর তৈয়ার গরি, ভিতরে বাইরে টাইলস পর্যন্ত দি ফেলাই। ও ফুসিয়া, আঁরে ঘর ইয়ানত্তুন বাইর গরি হডে লই যার গই দে? ও আল্লাহ, ঘর ইয়ান হারে দি যার গই? ও ভাই, হডে যাইবে বাড়ি, হডে যাইবে গাড়ি, হডে যাইবে জমিদারি, হডে যাইবে অনর বাহাদুরি? বেক্কিন ফেলিয়েরে অন্ধকার কবরর মাঝে যন গই ফরিবো দে। অনেক যুবক ভাইয়লরে এই মউতর হতা হইলেও ভয় ন গরে, কবরর হতা হইলেও ন হাঁদে। ও যুবক ভাই, কেন লাদ্দে? হদ্দে হুজুর, আঁর মউত তো এহন ন অইবো। ও যুবক, তোঁয়াত্তুন বড় হত হাবিল হাবিল মরদ ফোয়া রাস্তা দি আঁড়ি যার গই দে, উজট খাইয়েরে ফরি গিয়ে, গাড়ি আইয়েরে মারি দিয়ে, সাগরত গিয়ে দে ফানির মাঝে ডুবিয়েরে শহীদ অইয়ে, বিদেশত গিয়ে দে সাততলা 10তলা বিল্ডিংত্তুন ফরিয়েরে মারা গিয়ে। হত যুবক কবরত যার গই, রাতিয়া ঘুম গিয়ে, ফজরর টাইমর মাঝে ডাকের দে, গোটা শরীর ইয়ান, আগাগোড়া শরীর ইয়ান লড়ের। ও মা, কেন অইয়ে দে? ইবা তো রাতিয়া খানা ফিনা খাই আঁরার লয় হতাবার্তা হইয়ে। ও ভাই, ঘুমর ভিতরে ইন্তেকাল অইয়ে দে। এডিল্লা ঘুম গিয়ে দে, ঘুমত মারা যাদ্দে অনেক নজির আছে নাকি নাই? আল্লাহ বলেন কোরআনুল কারীমের ভিতরে, الله يتوفى الأنفس حين موتها والتي لم تمت في منامها। ও বান্দা, যখন তোমার হায়াতের বাজেট শেষ হয়ে যাবে, অর্থাৎ অনর হায়াতের বাজেট আল্লাহ যেদ্দুর দিয়ে, ইবা যখন শেষ অই যাইবো, মালাকুল মউত আইয়েরে রুহ ইয়ান লই যাইবো। যদি অনে মৃত্যুবরণ ন গইল্লেও, والتي لم تمت في منامها, ঘুম যাইতে লাইগ্গো দে, ওই ঘুমর ভিতরে তোঁয়ার মৃত্যু অই যাইবো অবা। আঁর নবী হদ্দে, النوم أخو الموت, এই ঘুম হলো মউতর ভাই। এতল্লাই ঘুম যাইবার আগে দোয়া ফরন দে ন না? اللهم باسمك أموت وأحيا، أموت, ও খোদা, মরি যাইর গই, অনে আঁরে আবার মরাত্তুন জিন্দা গরিবন দে। মানুষ ঘুম গেলে ইবার লয় দুনিয়ার লয় হনো আর সম্পর্ক ন থাকে। এনে অনে ঘুম গিয়ন দে, এতল্লাই ঘুম যাইবার আগে ভালা গরি অজু কালাম বানাইবা, শরীল্লান পাক পবিত্র রাখিবা। এশারর নামাজ্জান ফরিয়েরে, সূরা মুলক তাবারাকাল্লাজি তেলাওয়াত গরিয়েরে, এক্কেনা ঘুম যঅ। ও ভাই, এই ঘুমত্তুন আবার উডি ফারিবা দে, কবরর মাঝে গ্যারান্টি নাই। এ হতাল্লাই সব সময় মউতর প্রস্তুতি লইবা, কদমে কদমে মউতর হতা স্মরণ গরিবা। হন টাইমর মাঝে মালাকুল মউতে ধরি ফেলা হই ন ফারি। হুজুর, রাস্তা দি আঁডি যাইর গই দে, হঠাৎ গরিয়েরে মালাকুল মউত যদি আইস্যে দে অয়, ও মালাকুল মউত, 10,000 গো টিঁয়া দিয়ুম, শুধু ঘরত যাইয়েরে বউ ফোয়ার লয় হতা হই, ইতারারে হিসাব কিতাব বুঝাই দিয়েরে আই যাইয়ুম বই। মালাকুল মউতে হইবো দে, আঁত্তুন টিঁয়ার দরকার নাই। আল্লাহ যিয়ান হুকুম গইজ্জে, এই হুকুমর 1 সেকেন্ড, 1 মুহূর্ত আগে ফরে ন অইবো। إذا جاء أجلهم لا يستأخرون ساعة ولا يستقدمون। ও ভাইয়ল, আঁর খোদা যখন মালাকুল মউতরে ফাটাই দিবো, রুহ ইয়ান লই যাইবোই, ইবা আইবো দে রুহ লই যাইবার লাই, কি লই যাইবার লাই? রুহ লই যাইবার লাই। মালাকুল মউতে শরীর ন লই যাইবো, রুহ কি লই যাইবো দে? রুহ লই যাইবো দে। শরীর লই যাইতো বলে আবার কবরস্থানর দরকার অইতো না? দরকার ন অইতো। মালাকুল মউতে রুহ ইয়ান বাইর গরি ফেলাইবো, আল্লাহর হাছে লই যাইবো। বন্দা অলে শরীল্লান জমিনর নিচে গছাই দিবো। ও ভাই, কেনে ডর ন লাগের দে? অনত্তুন বড় সুন্দর সুন্দর ন না? কবরর মাঝে শুয়াই দিয়ে দে, এডে মাথা উত্তর মিক্কে দি, ঠেং দুনিয়ান দইন মিক্কে দি, চেয়ারান কেবলামুখী গরি দি, অল্প দিনর ভিতরে অনর মাথার চুল বিয়াগ্গিন ঝরি যারগই, আঙ্গুলর নখ বিয়াগ্গিন হরি যারগই, আনাকো মাঝে পচন ধইজ্জে, পেটর ভিতরে ফোকা সৃষ্টি অইয়ে, এরে শরীল্লান খাই ফেলার দে, আস্তে আস্তে গরি মাংস বিয়াগ্গিন ঝরি ঝরি ফরি যারগই দি, কবরর মাঝে মাটিয়ে তোঁয়ারে খাই ফেলাইয়ে, ওই মাটিয়ে যখন তোঁয়ারে ভক্ষণ গইজ্জে, 1 বছর 2 বছর ফরে যখন তোঁয়ার কবর ইবা ঘুরিয়েরে চার, অ বাজি ইবা হন আছিল দি, শেকেল সুরত বিয়াগ্গিন চেঞ্জ অই গিয়ই, পরিবর্তন অই গিয়ই, ইবা হন আছিল দে, ইয়ান তো চিনা ফইজ্জন্ত ন যার দে। এ হতাল্লাই অহংকার ন গরিয়েরে, ফখর ন গরি, কিবর ন গরিয়েরে, আঁর নবীর সুন্নত মোতাবেক জীবন যাপন গরো গই, আঁর নবীর আদর্শ বুকত ধারণ গরো গই, আঁর নবী যেন গরি হইয়ে, এন গরি দুনিয়ার জমিনত চলো। ও মা খালা, মা বইনঅল, স্বামী অলর ইজ্জত গরিবা, ঘরর ভিতরে শ্বশুর শাশুড়ি থাকিলে ইতারার খেদমত গরিবা, নিজর ফুচ্চি অলরে সুশিক্ষা দিবা, শহরে শহরে মাদ্রাসার মাঝে ফাটাই দিবা, কোরআন শরীফ যখন তেলাওয়াত গরিবো, হাফেজ বনিবো, আলেম বনিবো, এক সময় দেখিবা দে, এই সন্তানর উসিলায় অনরা মা বাপ দুনোজনর চেহারা দুনিয়া ফঁর অইবো, সমাজরে আলোকিত গরিবো, গোটা দেশরে ফইজ্জন্ত আলোকিত গরিবো। অনে যেদিন বিদায় লইবন, এই ফোয়াবে অনর লাশ ইবা সামনে লই জানাজার নামাজসান ফরাই দিবো দে, অনরে কবরে শুয়াই দি, দুনিয়ার মানুষ বেয়াগ্গুন চলি আইলো, অনর ফুত ইবা কবরর ফারর মাঝে বই রই, চোগর ফানি ছাড়ি দি হাঁদি হাঁদি দোয়া গরের দে, رب ارحمهما كما ربياني صغيرا। ও আল্লাহ, আঁর মোহাব্বতর মা বাফে আঁর ফুতরে বেশি হষ্ট গরি ফাইল্যে। যে মায়ে ছোট্ট পেটর ভিতরে 1 মাস ন, 2 মাস ন, 10 মাস 10 দিন পর্যন্ত وهنا على وهن, কষ্টর উপর কষ্ট সহ্য গরি গরিয়েরে দুনিয়া দেখাইয়ে, 2 বছর পর্যন্ত বুকের দুধ পান গরাইয়ে। ও বুক ফুষে মাঘর শীতর মাঝে মোহাব্বতর মা আঁরা ফুত অলরে, ফুচি অলরে বুকত বাজাই লইয়ে দে, আতিক্কেনে প্রস্রাব গরি দিয়ো দে। ওই জলর বিছানার মাঝে মা শুই রই, শুকনা বিছানার মাঝে আঁরা ফুচি অলরে শুয়াই দিয়ে, ইয়ান দিয়ে যখন প্রস্রাব গরি দিয়ো, শেষ পর্যন্ত মায়ে আঁরারে বুকত লইয়েরে সারা রাত খতম গরি দিয়ে দে। ও ভাই, রাইতর 3টা 4টা বাজে যখন তোঁয়ারত্তুন অসুখ বাড়ি গিয়ে গই, তখন মাঝে গাড়িও ন আছিল, এনে মোহাব্বতর মা বাফে হাঁদত লই ঘরত্তুন বাইরে গিয়ে গই, হাসপাতাল লই গিয়ে দে। তুঁই ফুতর ফোয়ারে হাসপাতালর ফ্লোরর মাঝে 1 সপ্তাহ, 1 মাস, 2 মাস পর্যন্ত ফরি থাইক্যে দে। আজিয়া দুনিয়ার মাঝে বন্ধু বাড়ি গিয়ই, বন্ধু বলে হইলে তুঁই ফলে যারগই, বন্ধুয়ে ডাক দিলে ঘরত্তুন বাইরে যারগই। ও ভাই, উগ্গা বন্ধুরে যদি অনে কল দিয়েরে হন দিয়ই, ও বন্ধু, আজিয়া আঁই হসপিটাল আছিলাম দে, ডাক্তারে আঁরে ভর্তি দিয়ে। ও বন্ধু, এক্কান দিনর লাই আঁর ফোয়ারে হাসপাতাল আইয়ো না। বন্ধু কইবো, আঁই যাই ন ফাইজ্জুম, আগে দেখালিয়া আঁর ভোট বাইরিবো। আঁর বাফে হইয়ে দে, তোর মাঝে বিয়াগ্গুনরে এক্কানদি গরিবার লাই, আঁর দ্বারা সম্ভব ন অইবো। বন্ধু আর উগ্গুরে কল দিয়েরে, বন্ধু আইয়ো না। ইবা কইবো দে আঁর বাড়ির মাঝে মেহমান আইয়ের, আঁই যাই ন ফাইজ্জুম। দুনিয়ার হনো বন্ধু অনর ফোয়ারে এক্কান রাইতর লাই হাসপাতাল ন থাকিবো দে। যেই মায়ে, যেই বাফে রাইতর 2টা 3টা বাজে হাঁদর উঅর লই হাঁদি হাঁদি হাসপাতাল লই গিয়ে দে। ইয়ান দি অনর চোগর ফানি দেইক্যে মা বাফে গুজরি গুজরি হাঁদি উইট্যে দে, আল্লাহ, অনত্তুন কিছু ন চাই, আঁর ফোয়ার জানান ভিক্ষা চাই, আল্লাহ, আঁর ফোয়ার অসুখ ভালা গরি দঅ, আঁর ফোয়ার হায়াতরে দারাজ গরি দঅ। এন হই হইয়েরে হাইন্দে দে মা বাফ। আজি অনেক সমাজর অভিশাপ আছে দে, মারে মা বুলি হই ন ডাকে, বাফরে বাফ বুলি হই ন ডাকে, মা বাফর লই যোগাযোগ ন গরে, ঘরর ভিতরে ঢুকের, ঘরত্তুন বাইরর, মা বাফর ইক্কে একটু গরি ফিরিও ন চার। ও ভাইয়র, মা বাফ কেনে তোঁয়ার হাছে ভারি বুঝা গিয়ে দি, এই মা বাফে ন না তোঁয়ারে কষ্ট গরিয়েরে ফাইল্যে দে। আজিয়া তোঁয়ার কেলা গাছ ফান বানিয়ে দে। ও ভাই, তুঁই বদ্দার বনিলা, জমিদার বনিলা, দোকানদার বনিলা, তোঁয়ারে বিদেশ ফাটাই দি, তোঁয়ারে খতিব বানাই দিয়ে, আলেম বানাই দিয়ে, আজকে তোঁয়ারে কোটি কোটি টাকার মালিক বানাই দিয়ে দে, মহব্বতর মা বাফর অবদান। এডিল্লা মা বাফরে ন হাঁদাইও, মা বাফর দিলর মাঝে আঘাত ন দিবা, মা বাফর সেবা গরো গই, মা বাফর কদম ধরি থাকো গই। যদি মা বাফর কদম ধইজ্জো দি অয়, আঁর খোদা অনরে জিরোত্তুন হিরো বানাই দিবো। 80 বছরর তলাত্তুন আঁর খোদা অনরে তুলি লইবো দে। বাঁশখালীর জমিন ন, গোটা দেশর মাঝে অনর সম্মান আঁর খোদা বাড়াই দিবো। বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহু আকবার। জিন্দাবাদ, জিন্দাবাদ। বাবাকে তোমরা কাবা জানিও, মদিনা জানিও মাকে, যদি গো তারা বাঁচিয়া থাকে। সে প্রিয় পিতাকে, সে প্রিয় মাতাকে, মা বাবা বড় সম্পদ, করিও নবীর উম্মত, করিও নবীর উম্মত। সালাতুন ইয়া। আল্লাহ কবুল গরুক, বড় গরি হন না। যে ফোয়া মা বাফর ইজ্জত গরে, মা বাফর সেবা গরে, হুজুর তানারে কদর গরে, তাজিম গরে, মুরব্বি অলরে বেশি বেশি সালাম গরে, সম্মান গরে, সমাজর মধ্যে জনকল্যাণমূলক কাজ গরে, এডিল্লা ফোয়া ইবারে বেগ্গুনে মহব্বত গরে নাকি ন গরে? ভাই, এক সময় আঁরা দুনিয়াত আইস্যিলাম দে, কিন্তু মার ফেডত্তুন আই মাত্র ফোয়া ইবা হাঁন্দে। মার ফেডত্তুন আই মাত্র ফোয়া ইবা ন হাঁন্দে না? হাউ-মাউ গরি হাঁন্দে। কিন্তু অনরে যখন দেইক্যে, ফারাইল্লা অলে বেয়াগ্গুন আঁসে। আলহামদুলিল্লাহ। আল্লাহ সহি সালামতে খালাস গরে। ফোয়া ইবা হাঁদের, দুনিয়ার মানুষ বেয়াগ্গুন আঁসের। হয়তো এক সময় তুঁই দুনিয়াত্তুন বিদায় লইবা দে, যদি গুনার গাট্টি লইয়েরে দুনিয়া ছাড়িয়েরে কবরত যা ফরিবে দে, তোঁয়াত্তুন সারা জিন্দেগি হাঁদা ফরিবো। তখন দুনিয়ার মানুষ অলে বেয়াগ্গুনে আঁসিবো দে, হইবো দে মরি গিয়ে ভালা অইয়ে। আর কে মাইনষরে কষ্ট দিয়ো, বড় গরি হন না, নাউজুবিল্লাহ। কিন্তু অনে দুনিয়ার জমিনত মা বাফর সেবা গইজ্জন, জনকল্যাণমূলক কাজ গইজ্জন, মানুষ অলর লই ভালা সম্পর্ক রাইক্কি, হদে মিলাদ মাহফিল ফরাইলি, টিঁয়া ফুইসা দিয়ি, ইয়ান দি বইস্যি, মসজিদর মাঝে মিটিং চলের, এডেও সময় দিয়ি, মসজিদে যাইয়েরে নামাজ আদায় গইজ্জি, এইরকম ভালা কাজ গরিলে, অনে দুনিয়াত্তুন বিদায় লইবার টাইমর মাঝে, তাতানাজ্জালু আলাইহিমুল মালাইকা, আঁর খোদা ফেরেশতা নাজিল গরি দিবো। ফেরেশতা এগুনে বেশারত দিবো দে, আল্লা তাখাফু, ও ভাই, ন ডরাইয়ো, ওয়ালা তাহজানু, টেনশন ন গইজ্জো, ওয়া আবশিরু বিল জান্নাতিল্লাতি কুনতুম তুআদুন। আঁর খোদা অনর উপর রাজি অই আল্লাহ আঁরারে ফাটাইয়ে দে, অনরে বেহেশতর সুসংবাদ দিবার লাই, জান্নাতর সুসংবাদ দিবার লাই, অনে জান্নাতি। অনে যখন জান্নাতর সুসংবাদ ফাইয়ো, দুনিয়াত্তুন বিদায় লইয়ে দে আঁসি আঁসিয়েরে কবরত যাইয়েরে আরামে থাকিবা, কিয়ামতর ময়দানত আঁসি আঁসি বেহেশতত যাইবা। কিন্তু তুঁই যে মানুষ অলর দিল খুশি গইজ্জো দে, মানুষ অলর লই ভালা আচার আচরণ গইজ্জো দে, দুনিয়াত্তুন বিদায় লইয়ো সওয়াবর গাট্টি ভরপুর গরি আঁসি আঁসি আরামে কবরত থাকিবা। দুনিয়ার মানুষ বেগ্গুন তোঁয়ার লাই বুলি চোগর ফানি ছাড়ি দি হাঁদিবো। ও ভাই কিয়া? হঠাৎ এক সময় মার ফেডত্তুন দুনিয়াত আইস্যিলাম দে, আঁই হাঁদিলাম, আঁরে দেখিয়েরে দেশর মানুষ বেয়াগ্গুন আইস্যি, আজিয়া হাঁদের কা? হদে তুঁই যেদিন দুনিয়াত আইস্যিলা, তোঁয়ার চেহারা দেখিয়েরে দেশর মানুষ অলত্তুন খুশি লাইগ্যি, এতল্লাই বেয়াগ্গুনে হাসি দিয়ে দে। তুঁই যখন 60 বছর, 80 বছর হায়াত লই দুনিয়ার জমিনর মাঝে মানুষ অলর মন জয় গইজ্জো দে, মানুষ অলর উপকার গইজ্জো দে, তুঁই যখন দুনিয়াত্তুন বিদায় লইয়ো, মানুষ বেগ্গুনত্তুন অন্তর হাঁদি উঠি, কলিজার ভিতরে জ্বলি উঠে দে, এতল্লাই চোগর ফানি ছাড়ি দিয়েরে মসজিদর কুনর মাঝে বই বই হাঁদের দে, আল্লাহ তোঁয়ার বান্দা ইবারে মাফ গরি দঅ, ইবারে কবরর মাঝে জান্নাতি বিছানা দঅ। এন হই হইয়েরে নেককার ফুজ্জি অলর লাই দুনিয়ার মানুষ বেগ্গুনে দোয়া গরিবো নাকি ন গরিবো? আল্লাহ বলে, ওয়ালাদাতকা ইযা ওয়ালাদাতকা উম্মুকা বাকিয়া। হদ্দে ইয়ার, তুই আইস্যস দে হাঁদি হাঁদি, কিন্তু والقوم حولك يضحكون سرورا। এরে তোঁয়ারে দেখিয়েরে বেগ্গুনে আঁসের, খুশি লাগের, হদ্দে মা ফোয়া দুনো সুস্থ আছে, মা ফোয়া দুনো সুস্থ আছে। একদিন তুই দুনিয়াত্তুন বিদায় লইয়ো দে, ইয়ান হাঁদের। আঁসি আঁসি যারগই কবরর মাঝে, জান্নাতর সুসংবাদ ফাইয়্যি। দেশর মানুষ বেগ্গুন তোঁয়াল্লা হাঁদের, এতল্লা হদ্দে, যেদিন তুমি এসেছিলে ভবে, কেঁদেছিলে তুমি, হেসেছিল সবে। এমন জীবন তুমি করিও গঠন, মরিয়া হাসিবে তুমি, কাঁদিবে ভুবন। সুবহানাল্লাহ। এতল্লা আঁরাত্তুন জীবনান সুন্দর গরন্নান দরকার আছে নাকি নাই? ও ভাই, সন্ত্রাসী গইল্যে, গুনার হাজ গইল্যে, পাপ হাজ গইল্যে, এডে দাম নাই, শান্তি নাই। এতল্লাই ভালা হাজ গরন গই, অনর হিসাব অনত্তুন দিয়া ফরিবো। অনে যদি হন দিয়া, ও বিবি, ও ফুজিয়াল, আঁই চুরি গরি ডাহাতি গরিয়েরে, আঁই হারামি হাজ গরিয়েরে তোঁয়ারে ফাল্লি দি, ডর লাগের, কেনগরি হবরত থাইক্কুম দে। ইক্কিনে আঁর গুনার ভাগ লইবো না? বউয়ে হইবো দে ন ফাইজ্জুম, বিবিয়ে হইবো দে আঁই ন ফাইজ্জুম, ফুজিয়ালে হইবো দে ন ফাইজ্জুম। ও স্বামী, অনে হত্তুন হামাই আনি দিয়ন, ইয়ান আঁই বিবিয়ে তো ন জানি, অনে আনি দিয়ন, আঁই হাইলাম। ফুজিয়ালে হইবো দে আব্বুরে, অনে ব্যবস্থা গরি দিয়ন, আঁরা ফুজিয়ালে হাইলাম। গুনার ভাগ কিন্তু আঁরা লই ন ফাইজ্জুম। ও ভাই, হাল্লাই বুলি অপরাধ গইত্তে লাইগ্যো দে। যখন অনরে মালাকুল মউতে ঠুঁড়া বারাই ধরি ফেলাইবো, ওই টাইমর মাঝে ফুত অলে বাঁচাই ন ফারিবো। দুনিয়ার হনো নেতারে কর্মীয়ে বাঁচাই ফাইত্তো ন, হনো কর্মী অলরে নেতা অলে বাঁচাই ন ফারিবো। আঁর খোদা হদ্দে কোরআন শরীফর মাঝে, أينما تكونوا يدرككم الموت ولو كنتم في بروج مشيدة। ও বান্দা, সুদক্ষ দুর্গর ভিতরে থাকিলেও, চতুর্দিকে তোঁয়ার ফুজিয়ল বেগ্গুন বই থাকি। আব্বা, অনে ন হাইন্দন, মালাকুল মউত আইবার টাইমর মাঝে আঁরা ধরি ফেলাইয়ুম, অনত্তুন মরদ ফোয়া দোষ আছে তো ন না, কিয়ল্লা হাইন্দা লাইগ্যন দে, আজরাইল ফেরেশতারে ধরি ফেলাইয়ুম। আল্লাহ হদ্দে, ও বান্দা, যেডে থাকিবা থাকো, يدرككم الموت, মালাকুল মউতে তোঁয়ারে এদরাক গরিবো, তোঁয়ারে ধরি ফেলাইবো। এরে মালাকুল মউতে রুহ ইয়ান লইয়েরে গিয়ই দি, ফুজিয়লে ঠার ন ফায়, বাফর নিয়াস বন্ধ অই গিয়ই, চোখ দুনো থির অই গিয়ই। মা হদ্দে, ও ফুজিয়ল কি চাইয়ো, কি চাইয়ো, ইক্কিনি চোখ দুনো বন্ধ গরি দো। এনে দোয়া ফরি ফরি আস্তে আস্তে চোখ দুনো বন্ধ গরি দি ফেলাই। হুজুরে যাইয়েরে হদ্দে ইয়া, বরই গাছত্তুন দুয়ো বরই ফাতা ল, চোগর মাঝে জাফাই দি ফেলাই। ঠেং দুনিয়ান টানিয়েরে বৃদ্ধাঙ্গুলর মাঝে সুতো দি বেড়াইয়েরে গিট্টা মারি দি। হদ্দে, তোঁয়ারা কুসুম গরম, একটু গরি ফানির ব্যবস্থা গরি দ। উডানর এক কিনারে লই যাই, এনে ফর্দা ঢাকি দি, এনে অনরে ঢুকাই, অনর শরীরর মাঝে দামি পাঞ্জাবি আছিল দি, এই পাঞ্জাবি বিলেড দি হাড়ি হাড়ি, খুলি খুলি লই ফেলার। ও সন্তান, এন গরি আঁর গাত্তুন শার্ট ইবা খুলি লই ফেলার দে, আঁর দামি জুব্বা ইবা হাড়ি হাড়ি লই ফেলার দে না ফুত। আঁই তোঁয়ারে নঅরা ঈদ্দে কোরবানি মার্কেটত লই যাই, দামি দামি পাঞ্জাবি ফরাই দি। ও ফুত, যেইভাবে হাজার হাজার টিয়া পয়সা খরচ গরি তোঁয়ারে দামি দামি পোশাক ফরাইয়ি, আঁই বাফে কি অপরাধ গইজ্জি দে? আজি আঁই বাফর শরীরত্তুন পাঞ্জাবি হাড়ি হাড়ি খুলি খুলি লই ফেলার দে। ও ভাই, অনর শরীরত্তুন পাঞ্জাবি খুলি লই ফেলাইবো, অনর ফরনত্তুন লুঙ্গি খুলি লই ফেলাইবো, অনরে আঁছিলাই তিন্নান সাদা হঅর পরিধান গরাই, মাথা দি উগ্গো বান্ধি ফেলাই, মাজু দি উগ্গো বান্ধি ফেলাই, ঠেং দি উগ্গো বান্ধি ফেলাইয়েরে, আস্তে গরি ঘরত্তুন যখন বাইর গরি ফেলার, ও ভাই, হাল্লাই বুলি এত ইনকাম গরিলা, হাল্লাই বুলি সন্ত্রাসী গরিলা, হাল্লাই বুলি অপরাধ গরিলা, আজিয়া তোঁয়ার গুনার ভার হনকিয়ে লই ন ফারের, মালাকুল মউতে তোঁয়ারে নরলি বেলায় ধরি ফেলাই, শেষ পর্যন্ত কবরর মাঝে শোয়াই দি, এনে কবরর মাঝে তিনজন লামিয়েরে, ইবারে এন গরি কুলত লই ফেলাই, আস্তে আস্তে গরি শোয়াই দো, ও বা আঁর বাফ ন না, ইক্কিনি ধরো না, ভালা গরি শোয়াই দি ফেলাই। আঁর মুর্দাত্তুন খুশি লাগের, দুনিয়ার মানুষ গেইয়ে গই, জানাজার নামাজ ফরি ফরি, আঁর ফোয়ারে হনকিয়া নাই, অন্তত তিন্নু মানুষ যদি আঁর ফোয়ারে কবরত থাকে দিয়ই, আঁত্তুন তো হিম্মত থাইবো, সাহস থাইবো। আস্তে গরি শোয়াই দিয়েরে, চেয়ারান কেবলামুখী গরি দি, উঅরত্তুন হুজুরে ডাক মারি হদ্দে, এবার তোঁয়ারা উডি যও গই। এনে তিনজনে লাফ দি দি কবরত্তুন উডি যার গই। মুর্দা। হুদাই চিৎকার মারি মারি কাঁদের। আঁর নবী হদ্দে, উম্মত, তোঁয়ারা ন শুনো দে? ولو سمع الإنسان لصعق। আল্লায় তোঁয়ারা ইনসান জাতিত্তুন আওয়াজ ইবা গোফন রাখি দিয়ে। ইনসান জাতি অলে ন শুনের, তোঁয়ারা যখন কবরত্তুন লাফ দি উডি গিয়ে, উপরে সাজ দিয়েরে, তার উপরে টন কি টন মন কি মন মাটি চাপাই দের। ও নাতি অল, ইক্কেরে উঁড়ি উঁড়ি মেডি দঅ, ফোঁয়ারে কোদাল লই টানো, এনগরি মাটি টানি টানি কবরর মধ্যে দি ফেলার, মুর্দা চিৎকার মারি মারি কাঁদের। হুজুর, মুর্দায় আঁরারে কি দেখের, বিয়াগ্গিন শুনের? আঁর নবী হদ্দে, أنه لا يسمع قرع نعالهم। ও উম্মত, তোঁয়ারা কবরস্থানত ডাহদি আঁডি যাইতে লাইগ্গো দে, তোঁয়ারার স্যান্ডেলর যিবা ঠাস ঠাস গরি আওয়াজ অর, ওই আওয়াজ ইবা পর্যন্ত কবরর মুর্দা অলে শুনে। বড় গরি হন সুবহানাল্লাহ। এরা বিয়াগ্গিন দেখে, আওয়াজও শুনে। অনে কবরে শুয়াই দিয়েরে আই গিয়ন গই। হয়তো বইয়ো চাই, এলাকার মুরব্বি অলরে ডাইক্কি। হয়তো 7 দিনে ফাতিয়া হত দিয়ুম। এরে ফাতিয়ার দিন তারিখ নির্ধারণ গরের। ফাতিয়ার দিন তুঁই কি দিবা? হদ্দে আঁই গরু দিয়ুম, ইবা হদ্দে আঁই ছাগল দিয়ুম, আরেকজনে হদ্দে আঁই চাউলর ব্যবস্থা গরি দিয়ুম, আরেকজনে হদ্দে আঁই ডেকচি ফাগাইবাল্লাই লাকড়ির ব্যবস্থা গরি দিয়ুম। এক একজনে এক এক আইটেম দিবো বুলি হর। যখন এনে মাগরিবর টাইম অইয়ে, বাফে হদ্দে, সন্তান কি চাইয়ো? লাইট এক্কা জ্বালাই দঅ। ঘরর লাইট ইবা জ্বালাই দিয়ে, ভিতরে বাইরে আগাগোড়া ফঅর অই গিয়ে গই। কিন্তু দুনিয়ার হনো দরদ বন নাই, হনো দরদ বনে ন হইবো দে, ও সন্তান, তোঁয়ার চাচা মারা গিয়ে দে, কবরত দাফন গইজ্জি দে। ও সূর্য ডুবি গিয়ে, আজিয়া দুনিয়াদারি আঁধার অই গিয়ে দে, ঘরর লাইট বিয়াগ্গুন জ্বালাই দিয়ো দে। ওই কবরর ভিতরে আঁর ভাই আঁধারত কেনগরি থাকিবো? এক্কেনা আঁর ভাইয়র কবরর মাঝে উগ্গো লাইট জ্বালাই দিয়ো গই। এই হতা দুনিয়ার হনো দরদ বনে ন হইবো। ওই অন্ধকার কবরর মাঝে কেনগরি থাকিবা? ও ভাই, চিন্তা গরো গই। এতাল্লাই ভালো গরি চলিবা। নেককার বান্দা বনিবাল্লাই চেষ্টা গরিবা, আশেকে রসুল বনিবাল্লাই চেষ্টা গরিবা। আঁর নবীরে যখন না কাঁদাইবা, আঁর নবীরে যখন না কাঁদাইবা, আঁর নবীর দিলর মাঝে যখন আঘাত ন গরিবা, নবীয়ে যখন তোঁয়ার উঅরে রাজি অই গিয়ে, আঁর দয়াল নবী হইবো দে, ও আল্লাহ, আঁর উম্মত ইবারে মাফ গরি দঅ। এনে কবরর ভিতরে অনে হইবার আগে আঁর নবী হইবো দে, ও ফেরেশতা, আঁর উম্মত ইবারে আঁই চিনি, উম্মতত্তুন হঅ ফইত্তো নয়। আঁর উম্মত ইবা মিলাদ মাহফিলত যাই কাঁদি কাঁদি আঁই নবীর উপরে দরুদ শরীফ পাঠ গইজ্জে দে। বড় গরি হঅ, সুবহানাল্লাহ। তো লারা তো বা, এক্কেনে দুনিয়ার জমিনত থাকতে কবরর সামান জোগাড় গরি লওয়ার দরকার আছে না নাকি? সালাতুন ইয়া বল রে আকাশ বল, বল রে বাতাস বল, আমার ঘরে দয়াল নবী কবে আসবে বল, আমার ঘরে দয়াল নবী কবে আসবে বল। বল রে আকাশ বল, বল রে বাতাস বল, আমার ঘরে দয়াল নবী কবে আসবে বল, আমার ঘরে দয়াল নবী কবে আসবে বল। সালাতুন ইয়া। আল্লাহ কবুল গরক, বড় গরি হন আমিন। আঁর ওয়াজ আঁই গোছালো গরি দিন। ইয়া রাসূলুল্লাহ, তুঁই জন্নাত অনে পরিদর্শন গইজ্জন দে, অনে তো বিয়াগ্গিন দেইক্কন। আঁর নবী হদ্দে আঁই দেইক্কি। এই চাইরগান নহর, আল্লাহ যে কোরআন শরীফত হইয়ে, পানির নহর, দুধের নহর, শরাবের নহর, মধুর নহর, আঁই নবী দেখিলাম। ও জিবরিল, এগিন আইয়ের দে হত্তুন, যাদ্দে হডে? নবী রে নবী, হত্তুন আইয়ের আঁই ন জানি, তবে চাইরোয়ান যাইয়েরে হাউজে কাউসারত ফরের। সুবহানাল্লাহ। তুঁই ন জানো, ন জানো। আল্লাহর দরবারর মাঝে টেলিফোন গরি দি, ও আল্লাহ, এই চাইরগান নহর হত্তুন জারি অইয়ে দে? আল্লাহ হদ্দে বন্ধু, আঁই অনরে বিয়াগ্গিন দেহাইয়ুম আজিয়া মেরাজর রাতিয়া। বড় গরি হন সুবহান। মেরাজ সম্পর্কে আঁরাত্তুন জানার দরকার আছে না নাকি না? ও ভাইয়া, কেন নবী আঁরা ফাইলাম দে? আল্লাহ পাক রব্বুল আলামিন আঁর নবীরে লই যাইতে লই যাইতে একেবারে আরশে আজমত, লামকান। লামকান মানে ইয়ারে এরকম বাঁশখালী রায়ছড়ার মতো জাগার নাম ন। লা মানে আরবির মধ্যে নাই, লামকান মানে যেডে মকান নাই, জাগা নাই, যেডে সূর্য নাই, চন্দ্র নাই, দিন নাই, রাত নাই, সকাল নাই, দুপুর নাই, রাত নাই, আয় নাই, অনে নাই, দায়া বায়া, উপর নিচে, ডান বাম, এইভাবে রং নাই, ঢং নাই, এইসে তেইসে, ওইসে যেইসে, হামারা তুমারা, নাই নাই বলতে কিছু নাই দে, ইয়ানরে হদে লামকান। ওই লামকানের মেহমান হলো আমার মদিনার রসুল। বড় করে বলো সুবহানাল্লাহ।